ครับ พ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาสรุปลาวพัฒนาให้พี่น้องเนาะ ของงวดวันที่ 19 เนาะพี่น้องเนาะ สำหรับงวดวันที่ 19 พฤษภา 68 เนาะพี่น้อง สำหรับชุดสรุปเนาะพี่น้องเนาะ สรุป ลาวพัฒนาเนาะพี่น้องเนาะ อันนี้คือชุดสรุปเลยพี่น้อง ย้ำว่าตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง มาเบิ่งนำกันเนาะ สำหรับชุดสรุป 7 มา สำหรับชุดสรุปเนาะ ให้เลขวิ่งตัวเดียวเนาะพี่น้องเนาะ วิ่งรูดตัวเดียวเด้อพี่น้องเด้อนี่ นี่เนาะ บ่าวภูมิให้รูด 5 ตัวเดียวเนาะนี่ รูด 5 ตัวเดียวเด้อพี่น้องเด้อนี่ สำหรับเลขวิ่งรูดเนาะ ให้รูด 5 ตัวเดียว รูด 5 พี่น้อง รูด 5 บัดนี้ก็มาจับคู่เนาะ บ่าวภูมิเนาะพี่น้อง รูด 5 เนาะ 50 52 53 0 52 53 53 54 59 58 พี่น้องนี่เนาะ สำหรับเลขวิ่งรูดตัวเดียวเนาะ บ่าวภูมิก็ให้รูดไปที่ 5 เนาะพี่น้องเนาะ อันนี้ มักก็ตามเด้อพี่น้องเด้อ บ่มักก็เลื่อนผ่านเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ นี่ ถ้าว่าชื่นชอบแนวทางบ่าวภูมิก็อย่าลืมฝากกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel เด้อพี่น้องเด้อ นี่บ่าวภูมิมักก็แค่นี้แหละ 52 กับ 53 เนาะ 235 นี่พี่น้อง ชุดสามตัวเนาะนี่ แล้วก็ 203 มา เอาเด้อพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะ สำหรับชุดสรุปเนาะ เลขวิ่งรูดตัวเดียวเนาะพี่น้องเนาะ ให้รูด 5 ตัวเดียวเด้อพี่น้องเด้อนี่ รูด 5 ตัวเดียวเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สบายดีครับ